안녕하세요, 하들이에요. 오늘은 붕어빵 종이접기를 해볼 거예요. 그럼 지금부터 시작해볼까요? 렛츠 고! 먼저 준비물은 첫 번째로 색종이가 필요하고요. 두 번째로 가위, 세 번째로 풀, 네 번째로 네임펜, 사인펜, 색연필이 필요합니다. 검정색으로 준비해 주시면 좋아요. 먼저 색종이를 준비해서 색종이를 한 장 꺼내준 뒤 자, 이제 접는 방법 알려드릴게요. 세모로 접어주세요. 다시 펴서 이렇게 접어줄게요. 세모로 접어주세요. 다시 펴서 여기 가운데 점 보이죠? 이쪽 꼭지점이 여기가 가운데로 가게 접어주실 거예요. 짜잔, 이렇게 접어주세요. 이렇게 네 군데를 다 접어주시고 이제 가위가 필요한데요. 가위로 표시를 해볼게요. 여기 이 정도 있죠? 이 정도를 가위로 잘라줄 거예요. 봐보세요. 이렇게 잘라냈죠? 너무 작게 잘랐네요. 자, 그럼 이렇게 잘라졌죠? 그럼 이렇게 안으로 집어넣어서 접어준 뒤 다시 이렇게 딱지 접기를 해줄 거예요. 방석 접기 해준 뒤 조금 어려운 부분입니다. 이렇게 접고 아이스크림 접기를 해주고요. 펴서 이렇게 다시 보여드릴게요. 아이스크림 접기하고 펴서 넣고 하면 이제 이렇게 되었죠. 그럼 이쪽 방향으로 아이스크림을 해줄 건데요. 그리고 여기가 이쪽으로 가게 딱 맞게 접어줍니다. 그리고 이쪽 여기 지느러미를 위로 이렇게 올려 접어주시고 이쪽도 똑같이 위로 올려 접어주세요. 자, 이제 풀을 준비해서 이쪽에다가 풀을 발라서 고정시켜 줄 건데요. 이렇게 풀을 발라서 이렇게 붙여줍니다. 자, 이제 눈과 비늘을 그려줄 차례인데요. 혹시 여기가 너무 안 벌어져 있는 분이 계실까요? 그럼 이거를 가위로 더 이렇게 잘라주시면 되겠습니다. 네, 그리고 이 검정색 펜으로 눈을 한번 그려보겠습니다. 눈을 그리고
짜잔 예쁜 붕어빵이 되었죠. 붕어빵 여러분들 붕어빵 맛있죠? 그럼 저와 하둘은 더욱더 재밌는 영상으로 돌아올게요. 구독과 좋아요 많이 많이 눌러주세요. 시청해주셔서 감사합니다.